পয়গম্বরে হাদিসে পাকর মধ্যে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، الصوم جنة. রসুলে পাকে হাদিসে পাকর মধ্যে বয়ান ফরমার, রোজা ইবা অইলদে ঢাল স্বরূপ, রোজারে ঢাল বুলি হয়, ঢাল বুলি কা হয়? আল্লাহর পয়গম্বরে বয়ান ফরমার, হয়দে শত্রুর আঘাতত্তুন বাঁচিবেল্লাই, শত্রুর অস্ত্রর আঘাতত্তুন বাঁচিবেল্লাই মানুষে ঢাল ব্যবহার গরে, ঢাল ব্যবহার গরিয়েরে অস্ত্রর আঘাতত্তুন, ছুরির আঘাতত্তুন যেভাবে বাঁচা যায়, রমজানর রোজা ইবা আল্লাহরে রাজি খুশি গরিবেল্লাই যদি খালেস দিলি লাহদে অয়, লাকিত ফারিবো দে অয়, রমজানর উয়ারে উয়ারে অইন্য অইন্য এবাদত অল গরিত ফারিবো দে অয়, এই রোজা ইবার দ্বারাই আল্লাহ পাকে জাহান্নামর আগুনত্তুন বাঁচাইবেল্লাই ঢাল ব্যবহার গরিবো। সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে বুঝিত ফাইল্লা না কিয়া? রমজানর রোজা ইবা জাহান্নামর আগুনত্তুন অনরে বাঁচাইবো দে, এতাল্লাই রমজানর রোজারে ঢাল ব্যবহার গরিবি। রমজানর রোজারে কি হয়? ঢাল হয়। অইন্য আর উগ্গা হাদিসর মধ্যে আছে, রসুলে পাকে বয়ান ফরমার, রমজানর রোজার মধ্যে, রমজান মাসর মধ্যে, রোজার মধ্যে আল্লাহ পাকে রমজানর রোজা রাইক্কে দে মানুষ অলল্লাই বিশেষ বড় দুইয়ান নিয়ামত রাইক্কে। রমজানর রোজা রাইক্কে দে মানুষ অলল্লাই হওয়ান নিয়ামত? দুইয়ান বিশেষ নিয়ামত। ইন কি? قال رسول الله صلى الله عليه وسلم، للصائم فرحتان. হওয়ান নিয়ামত? দুইয়ান নিয়ামত। فرحة عند فطره وفرحة عند لقاء ربه. রসুলে পাকে হাদিসে পাকর মধ্যে বয়ান ফরমার, উম্মতে মুহাম্মদী অলল্লাই বুলিয়েরে রমজানর রোজার মধ্যে দুইয়ান বড় বড় বিশেষ নিয়ামত রাইক্কে, এক্কান অইলদে ইফতারর টাইম, আর এক্কান অইলদে হাইল কিয়ামতর মাঢর মধ্যে দুনিয়ার জগৎ শেষ গরিয়েরে, কবর জগতত যনর ফরদিয়েরে, জান্নাতত যনর ফরদিয়েরে, দুনিয়ার মধ্যে হষ্ট গরিয়েরে, যেই আল্লাহরে রাজি গরিবেল্লাই বুলিয়েরে রমজানর রোজা রাখির, এবাদত বন্দেগি গরির, সেই আল্লাহর লয় সাক্ষাৎ গরন না। এই দুইয়ান বড় বড় নিয়ামত। এক্কান অইলদে ইফতারর টাইম, ইফতারর টাইম অইলদে রোজাদারল্লাই বুলিয়েরে বউত বড় নিয়ামতর টাইম। দুনিয়ার মধ্যে যেতিক্কিন হষ্ট আছে, রোজা রাইক্কে বেশি হষ্ট অয়। রোজা রাহনর ফরে হনো গুনা গরিত ন ফারে, হানা ফিনা হাইত ন ফারে, স্বামী স্ত্রীর আদর মহব্বতর হনো হাজ গরিত ন ফারে। দুনিয়ার সমস্ত বিয়াগ্গিনরে লাথি মারি দিয়েরে একমাত্র হারে রাজি গরিবেল্লাই? ন হইবে না? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহরে রাজি খুশি গরিবেল্লাই বুলিয়েরে যে সমস্ত মানুষ অলে রোজা রাখে, রোজা রাখিবার টাইম ইবার মধ্যে রোজা রাহনর ফরদিয়েরে যেই সময় মধ্যে ইফতারর টাইম অয়, ইফতারর টাইমর মধ্যে বন্দা অলত্তে বেশি বেশি খুশি লাগে, কিন্তু ইফতারিরে সামনে রাখি যত ধরনর দুনিয়ার মধ্যে ভালা ভালা হানা অল আছে, বিয়াগ্গিন ইফতার অক্তর মধ্যে উপস্থিত আছে, কিন্তু বিয়াগ্গিন উপস্থিত থাকনর শর্তেও আল্লাহরে ডরাইয়েরে ইফতারিরে সামনে রাখি মগর গালর মধ্যে দিত ন ফারের, মুখর মধ্যে দিত ন ফারের, আল্লাহর ডরে রাখি। এরে হিম্মে টাইম ইবার মধ্যে আল্লাহর দরবারর মধ্যে যদি হনো আল্লাহর গোলামে দোয়া গরে, আল্লাহ পাকে বলে হাত্তান নিচে লামাইবার আগে আগে বন্দা অলর গুনা বিয়াগ্গিন বলে মাফ গরি দে। সুবহানাল্লাহ, সুবহানাল্লাহ। রসুলে পাকে আরো হাদিসর মধ্যে বয়ান ফরমার, বন্দা অলর এবাদত চাই চাইয়েরে ফেরেশতা অলরে বলে লইয়েরে গর্ব গরিবো। ও আঁর ফেরেশতা, ও আঁর মালাইকা, যেই বন্দা বানাইবার টাইমর মইধ্যে তোঁয়ারারে লইয়েরে ফরামর্শ গরিলাম, তোঁয়ারা আঁর বন্দার বিয়াফারে বদনাই গইল্যা, শেকায়েত গইল্যে। ও আল্লাহ, দুনিয়ার মইধ্যে যত এবাদত বন্দেগি আছে, আঁরা ফেরেশতা অলে গরির দে না, তোঁয়ার বন্দা ইবা হন দরহার অইয়্যে, বন্দারে বানাইবার হনো দরহার নাই। ইতারা দুনিয়াত যনর ফরদিয়েরে মারামারি গরিবো, হাডাহাডি গরিবো, খুন রাহাজানি গরিবো, রক্তপাত গরিবো, এইন তুঁই হইলে দে নয় না? ও আঁর ফেরেশতা, আঁর বন্দা অলে আঁর মহব্বত্তান দিলর মইধ্যে রাখিয়েরে সারা দিন উয়াস আছিল, কিন্তু উয়াস থাকনর ফরেও আসর অক্তর মইধ্যে, ইফতারর টাইমর মইধ্যে, ইফতারিরে সামনে রাখিয়েরে, আঁর ডর, আঁর মহব্বত কলবর মইধ্যে রাখিয়েরে, সামনে বিয়াগ্গিন আছে এক্কান অনাহার। ও আঁর ফেরেশতা অল, অনরা সাক্ষী থাকো, আঁর বন্দা অলর জীবনর গুনাহ বিয়াগ্গিন আঁই মাফ গরি দিলাম। সুবহানাল্লাহ, সুবহানাল্লাহ। এই ইফতারর টাইম ইবা বন্দা অলল্লাই বুলিয়েরে বউত বড় নিয়ামত, বউত বড় শুকরিয়ার টাইম। রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমান, বিশেষ দুইয়ান নিয়ামতর ভিতরে দ্বিতীয় লম্বরর নিয়ামত অইলদে, আঁর বন্দা অলে যেতিক্কিন এবাদত গরে, আঁই আল্লাহরে রাজি গরিবাল্লাই, রমজানর এবাদত আছে, রোজার এবাদত আছে, দরুদ শরীফর এবাদত আছে, কোরআন তেলাওয়াতর আমল আছে, তসবিহ তাহলিলর আমল আছে, তাহাজ্জুদর আমল আছে, জকাতর আমল আছে, হজর আমল আছে, দান সদকার আমল আছে, যেতিক্কিন এবাদত গরি, আঁই বন্দার লয় সাক্ষাৎ গরিবাল্লাই নয় না? আজিয়া কিয়ামতর মাঠর মইধ্যে আঁর যে সমস্ত বন্দা অলে রোজা রাইক্যে, ওই রোজাদার অলর লয় আঁই আল্লাহ বলে সাক্ষাৎ লাভ গরিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: للصائم فرحتان، فرحة عند فطره وفرحة عند لقائه، عند لقاء ربه. আল্লাহর পয়গম্বরে হাদিসে পাকর মইধ্যে বয়ান ফরমার, রোজাদারল্লাই বিশেষ দুইয়ান নিয়ামত আছে। এক্কান অইলদে ইফতারর টাইম, আর এক্কান অইলদে কিয়ামতর মাঠর দিন বন্দা অলে বলে আল্লাহ পাকর লয় সরাসরি সাক্ষাৎ লাভ গরিত ফারিবো। ইয়াত্তুন বড় এবাদত আর কি আছে? ইয়াত্তুন বড় বন্দাল্লাই চাহিদা আর কি আছে? ইয়াত্তুন বড় হনো নিয়ামত আছে না? তো নিয়ামত ইয়ান যদি অধিকার আদায় গইত্যে মনে হয়, রমজানর রোজারে টাইম আজি আদায় গরা ফরিবো। নাকি ফর্দা টানি টানি দোয়ানত হাইয়ুম দে? ঘরর মাঝে লুকি লুকি হাইয়ুম দে? তো ফর্দা টানিয়েরে যদি হঅ অয়, ঘরত লুকি লুকি হঅ অয়, জাগা ইয়ানর মাঝে আল্লাহ পাকে দেহের কি ন দেহের? আল্লাহ দেহের না? তো আল্লাহত্তুন লুকিত ফারিবে না? আল্লাহত্তুন লুকিত ন ফারিবে। তো কেন গরিবে? আল্লাহ সর্ব হালতত, সর্ব অবস্থাত, সব সময় আঁরারে দেহের, আল্লাহত্তুন লুকিত ন ফারিবো, আল্লাহরে রাজি গরিবাল্লাই আল্লাহর এবাদত গরা ফরিবো। আল্লাহ তাআলায় আঁরা বিয়াগ্গুনরে এবাদত গরিবার তৌফিক দান ফরমক। রমজানর রোজা ইবা বউত বড় দামি এবাদত। যেতিক্কিন আল্লাহ তাআলায় দামি দামি এবাদতরে উম্মতে মুহাম্মদীয়া অলরে দিয়ে, এডর ভিতরত্তুন বিশেষ বড় এবাদত এক্কান, ইয়ানর নাম অইলদে রমজানর রোজা। রমজানর রোজা ইবা বউত বড় দামি এবাদত। রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমার, যে সমস্ত মানুষ অলে আল্লাহরে রাজি খুশি গরিবাল্লাই বুলিয়েরে রমজানর রোজা ইবা রাখে, হনে, হারে রাজি গরিবাল্লাই? আল্লাহরে রাজি গরিবাল্লাই রমজানর রোজা রাখে। রসুলে পাকর জলিলে কদর একজন সাহাবী, যিবার নাম অইলদে আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু, প্রত্যেক হাদিসর ফাতায় ফাতায় ইবার নাম ইয়ান আছে। সমস্ত হাদিসর কিতাব অলর মইধ্যে আবু হুরাইরার নাম্মান আছে। আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরের, রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমার, হদে আঁর উম্মতে মুহাম্মদিয়া অলল্লাই, যেই রমজানর রোজা রাকে, ওই রমজানর রোজা রাহইন্যা মানুষ অলল্লাই আবার বলে ফাঁচকান, চাইর ফাঁচকান ফুরিস্কারি আছে। ওয়ান ফুরিস্কারি আছে? ফাঁচকান ফুরিস্কার আছে। তইলে এক উগ্গা হাদিসত গেইয়ে আল্লাহ পাকর বিশেষ বড় দুইয়ান নিয়ামত রমজানর মইধ্যে আছে। তইলে ইন গেইয়ে। এহন আরেক হাদিসর মইধ্যে আছে রে, যারা আল্লাহরে রাজি গরিবাল্লাই রোজা রাইক্যে, এই রোজাদার অলল্লাই বলে বিশেষ ফাঁচকান নিয়ামত আছে, ফুরিস্কারি আছে। বিশেষ ফাঁচকান কি আছে? ফুরিস্কারি আছে। আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু ইতিনি হাদিস শরীফর মইধ্যে বর্ণনা গরে, রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমান, হদে রোজাদার অলল্লাই বুলিয়েরে ফাঁচকান বড় বড় নিয়ামত আছে, এডার ভিতরত্তুন এক্কান নিয়ামত অইয়ে দে রমজানর রোজা রাহনর ফরদিয়েরে ঠুঁট ব্রাশ গরন্নান মানা, দাঁত মাজন্নান মানা, অইন্য অইন্য বিয়াগ্গিন মানা আছে। হদে রোজা রাহনর ফরে রোজাদারর মুখর মইধ্যে উগ্গা গেরান অই যায়গই, লালা জমি থাকে। আল্লাহর পয়গাম্বরে বয়ান ফরমান, মুখর মইধ্যে যে উগ্গা দুর্গন্ধ অই যায়গই, দুর্গন্ধ ইবা বলে ফেরেশতা অলত্তে আল্লাহ পাকর হাছে মেশকে আম্বরর চাইতে বেশি খুশবুদার অয়। ইয়ান এক্কান বড় নিয়ামত। রোজাদারর মুখত যে উগ্গা দুর্গন্ধ লালা জমে থাকে, এই খুশবু গেরান ইবা বলে আল্লাহ পাকর হাছে মেশকে আম্বরর চাইতে বেশি অয়। দ্বিতীয় নম্বরর মইধ্যে রমজানর রোজা রাইক্যে দে মানুষ অলল্লাই বলে আল্লাহ পাকর সাগরর মইধ্যে, নদী নালার মইধ্যে যে সমস্ত মাছ অল আছে, সাগরর আর দরিয়ার মাছ অলে বলে মাগফিরাতর দোয়া গরে। হনে দোয়া গরে দে? সাগরর মাছ অলে রোজাদারল্লাই বলে দোয়া গরে। সাহাবি অলে আল্লাহর পয়গাম্বরত্তুন ফুছার লর, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, দরিয়ার মাছ অলে, সাগরর মাছ অলে রোজাদারল্লাই দোয়া গরে হতক্ষণ ফইজ্জন্ত? রসুলে পাকে বয়ান ফরমার, হদে রোজা শুরু অতি লইয়েরে যেতক্ষণ ফইজ্জন্ত রোজাদারে ইফতার ন গরে, ওই ইফতারর টাইম ফইজ্জন্ত দরিয়ার মাছ অলে বলে মাগফিরাতর দোয়া গরে। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে হোয়ান ফাইলে? দুইয়ান ফাইলে। তৃতীয় নম্বরর মইধ্যে আল্লাহ তাআলাই দুনিয়ার মুসলমান অলরে, ইমানদার অলরে, রোজাদার অলল্লাই বলে বিশেষ ফাঁচকান যে নিয়ামত লেইক্যে, এডার ভিতরত্তুন তৃতীয় নম্বরর নিয়ামত অইয়ে দে অইন্য অইন্য মাস অলর মইধ্যে ফেরেশতা অলরে, কি নাম হয় দে, শয়তান অলে ছাড়ি দে, মানুষর লই শয়তান লাগি থাকে, এবাদত বন্দেগি গইত্তে হষ্ট অয়। কিন্তু রমজানর রোজাদারর সম্মান রক্ষার্থে আল্লাহ তাআলাই দুনিয়ার জগতত্তুন শয়তান অলরে বলে তালাবদ্ধ গরিয়েরে বলে বাঁধি রাকে। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে হোয়ান ফাইলে? তিন্নান ফাইলে। চতুর্থ নম্বরর মইধ্যে আল্লাহর পয়গাম্বরে বয়ান ফরমান, যে সমস্ত মানুষ অলে আঁই আল্লাহরে রাজি গরিবাল্লাই বুলিয়েরে রোজা রাকের, হদে রোজাদার অলল্লাই বলে প্রত্যেক দিন বলে জান্নাতরে সাজগুজ গরনর বলে ব্যবস্থা গরে। সুবহানাল্লাহ, সুবহানাল্লাহ। কেন হইলাম দে? চতুর্থ নম্বরর মইধ্যে হদে রোজাদার অলর সম্মান রক্ষার্থে রোজাদার অলল্লাই বলে জান্নাতরে প্রত্যেক দিন সাজগুজ গরাত থাকে। হদে যেরহিম্মে রোজা বাড়ে, আজিয়া উগ্গো, হালিয়া দুয়ো, ফরুয়ো তিন্নো, ইয়ার ফরদিন 10, ইয়ার ফরে 15। রোজা যেরহিম্মে বাড়ে, হদে রমজানর রোজা যেরহিম্মে বাড়ে, জান্নাতর নাজ নিয়ামত সৌন্দর্য বলে তত বলে বাড়াত থাকে। আল্লাহু আকবার, আল্লাহু আকবার। পঞ্চম নম্বরর মইধ্যে রসুলে পাকে বয়ান ফরমার, হদে রমজানর রোজা শেষ অনর সঙ্গে সঙ্গে আল্লাহ পাকে বলে রোজাদার অলরে বলে জান্নাতর মইধ্যে দাখিল গরি দে। গুনাহ বিয়াগ্গিন মাফ গরি জান্নাতত দাখিল গরি দে। তইলে হোয়ান নিয়ামত হইলাম? ফাঁচকান নিয়ামত। ইয়ান যেত্তে হইয়্যে, সাহাবি অলে ফুছার লদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এরহিম্মে গরিয়েরে যে মাফ গরিবো, জান্নাতর মইধ্যে ঢুকাই দিবো, ই রাইত ইবা হন্নো, ইবা শবে বরাতর রাইত, শবে কদরর রাইত নাকি? রসুলে পাকে বয়ান ফরমার, হঅদে না, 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 হঅদে দিন মজুরি, হাম গরনর ফরদিয়েরে, যেরে হিম্মে গরিয়েরে বেতন দি ফেলায়, অনে যে 30 রোজা রাখিলে, রোজা শেষ অই যনর সঙ্গে সঙ্গে রোজাদারর মজদুরির মজুরি হিসাবে, আজর হিসাবে আল্লাহ পাকে রোজা শেষ অনর সঙ্গে সঙ্গে বলে অনরে মাফ গরি দে। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে রোজাদারর বিশেষ ফাঁচকান নিয়ামত, ই হন্নান হন্নান? 1 নম্বরর মইধ্যে রোজাদারর মুখর মইধ্যে যে উগ্গা দুর্গন্ধ গলে, এই দুর্গন্ধ অইবে আল্লাহ পাকর হাছে মেশকে আম্বরর চাইতে বেশি খুশবুদার। দ্বিতীয় নম্বরত রোজাদারর লাই দরিয়ার মাছ অলে মাগফেরাতর দোয়া গরে। সাহাবি অলে ফুছার লইয়্যে, হতক্ষণ ফইয্যন্ত গরিবো? হয় যতক্ষণ ইফতার ন গরে ততক্ষণ ফইয্যন্ত। তৃতীয় নম্বরর মইধ্যে হয় দে রমজান মাসর মইধ্যে শয়তান অলরে বাঁধি রাখে, যাতে এবাদত বন্দেগি গইত্তে সুযোগ অয়। চতুর্থ নম্বরর মইধ্যে আল্লাহর পয়গম্বরে বয়ান ফরমার, হয় দে যত রোজা বাড়ে, আর রোজায় রোজায় আল্লাহ পাকে অনর লাই নির্ধারিত যে জান্নাত লাইত্যে, জান্নাত ইয়ানর সাজগোজ বলে বাড়াই রাখে। পঞ্চম নম্বরর মইধ্যে রোজা ইয়ানর শেষ অনর সঙ্গে সঙ্গে আল্লাহ পাকে অনরে গুনাহ মাফ গরি বলে জান্নাতর মইধ্যে ঢুকাই দে। আল্লাহ তাআলাই আঁরা বেগ্গুনরে